파도입니다. 파도. 웨이브. 파도. 일흐컬흐. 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 일렁거려. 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 웨이브. 파도입니다. 우리말입니다. 그냥 우리말. 파도. 그래서 웨이브. 파도라고 합니다. 저번에 말씀드렸듯이 요즘 우리 코로나19의 마스크를 우리 자치구에 레저베이션. 나바호 레저베이션에서 레저베이션으로 갔다 적을 했죠. 그래서 이 사람들이 고마움을 표시하고. 나바호 코드토커. 2차 세계대전. 암호병. 암호병입니다. 지금 이 수식에 꽂고 있습니다. 지금 손주머니 딱 놓고. 이게 제너럴의 모습입니다. 2차 세계대전. 세계대전 하기 전에 모습이. 이렇습니다. 공기가 바짝 들어가서. 얼마나 두들어 뺐으면. 그래가지고 이렇습니다. 그리고 자. 근데 이게 이제 일렁거려. 웨이브. 웨이브즈로 되어 있는데. 래피드. 금유. 여울. 이라고 되어 있고. 그죠. 근데 여기는 또 뜻이 달라요. 발음이 달라. 또 비시가. 이렇게 되어 있습니다. 또 비시가. 이것도 지금 나바호 사전입니다. 이거는. 자. 또 비시가. 또 뭐 비친다. 이런 뜻인 것 같은데. 이거는 나바호 사전입니다. 그래서 우리가 사전을 여러 개를 봐야 된다. 하나만 봐가지고는 부족하다. 중요한 것은. 근데 이 나바호 이 사람들도 자기 부족. 그 저 말이 지금 정리가 안 됐다는 거죠. 정리가 안 됐다. 이쪽 마을에서는. A라는 마을에서는 일렁거리라고. 또 이쪽 사전 편차라는. 이쪽 마을에서는 또 어른들이 또. 야. 우리는 이렇게 들었다. 또 비시가. 아니라고 하더라. 할미 할배들이. 그래. 지금 정리가 안 됐다. 이거죠. 근데 일렁거리라는. 우리말이. 여기 있는 거 보니까. 이 사람들도. 그 저. 배를 타고 왔다 갔다 하는 사람들이었거나. 뭐. 배 근처에. 바다 근처에 살던 사람들이었거나. 그 저. 강 근처에서 활동하던 사람들이었거나. 우리 고구려 지역 어디. 그 어딘가에서. 다 그런 사람임을 알 수가 있습니다. 자. 그리고 근데 일렁거리라는 거. 혹시 몰라서. 제가 이렇게 좀 봤는데. 우리 그 난강우 선생. 선생님. 선생님의. 이 고사전. 중세. 코리안. 올드 코리안. 봤는데. 여기 지금 일렁거리가 없어요. 그죠. 일랑. 뭐 이랑. 일렁. 이건 아무것도 아니고. 저. 아무것도 아닌 게 아니고. 하여튼. 이 중간에. 여기 중간에. 지금 딱 들어가야 되는데. 일렁거리가 없다. 그러니까 이게. 자. 이 고사전은 없습니다. 없고. 그럼 우리 그. 저. 제가. 이거 참. 저하고 수준이 많아서. 이게 참 좋았죠. 저는 이 책이 좋습니다. 일렁이다. 여기 있지 않습니까. 물결에 따라 이리저리. 자꾸 흔들린다. 어. 그래서 이거 법이라고 돼있다. 법 업앤다운. 법 업앤다운. 이건 느닷없이 나타나다. 이런 뜻이라고 합니다. 사전에. 그리고 법이라는 뜻은. 갑자기 위아래로 움직이다. 법. 일렁이다. 뭐 그럴듯합니다. 배를 타면 울렁울렁 하잖아요. 일렁일렁. 그래. 거리다. 는 안 적혀있고. 일렁이다. 까지만 나와있습니다. 응. 물결에 따라 이리저리 자꾸 흔들리고. 들판에 황금물결이 일렁인다. 무슨 뭐 갈대가. 황금물결 갈대겠죠. 들판. 야. 등 뭐 이런데. 황금물결이 일렁인다. 자. 이래 됐습니다. 자. 이제 마지막으로 우리 이거 한 가지만 더 보고. 자. 그러면 노스코리아. 우리 조선민민민주주의공화국에는 일렁거리다. 일렁알량. 일렁일렁 되어있습니다. 물건이 물 위로 떠서 물결에 따라 이리저리 움직인다. 일렁일렁. 일렁거리다. 여기도 있네요. 그 자동차. 자꾸 일렁일렁하다. 자. 일렁일렁. 물건이 물 위에 떠서. 물 위에 떠서. 물 곁에 따라. 곁입니까? 결입니까? 물결에. 아. 물결에 따라. 물결. 물결에 따라 이리저리 움직이는 모양. 일렁일렁. 일렁거리다. 다 있지 않습니까? 그래서 노스코리아하고 사우스코리아하고 남한이고 북한이고. 다 이게 같은 나바하고 비슷한 민족들이었다. 조선말 사전. 자. 그리고 이제 이거 한번 이렇게 보면은. 일렁거리다. 라는 걸 찾아보니까. 토스, 락, 스웨이. 스웨이가 좀 그런데로 좀 옆으로 왔다갔다 하는 거. 그죠? 락, 흔들흔들거리고. 토스, 일렁일렁거리고. 다 같은 말입니다. 그래서 이런 게 있다. 여기 보면은. 배가 스웨이한다. 토스한다. on the waves. 파도 위에서. 락, 피치 앞뒤로. 락, 흔들흔들한다. 롤, 옆으로. 옆으로 왔다갔다 한다. 롤. 다 그런 뜻입니다. 예. 감사합니다.